नमस्ते, प्रणाम भाइयों और बहनों, आप सबकी खैरियत चाहता हूँ। आप सब और मैं खुशी से रहना बोल के खुदा से, परमेश्वर से, भगवान से प्रार्थना करता हूँ। आज एलोवेरा जेल के बारे में बात करेंगे। एलोवेरा जेल से क्या क्या फ़ायदे है, इससे कितने फ़ायदे है, उसके बारे में बात करेंगे। सबसे पहले आपसे विनती है कि मेरा यूट्यूब चैनल सब्सक्राइब कीजिए, शेयर कीजिए, लाइक कीजिए। मेरा यूट्यूब चैनल JB मोटिवेशन इन तेलुगु। आप सबसे विनती है कि मेरे यूट्यूब पसंद आए तो ज़रूर सब्सक्राइब कीजिए, आपके दोस्तों को शेयर कीजिए और लाइक कीजिए। एलोवेरा के बारे में बात करेंगे, उससे क्या फ़ायदे है, क्या है। एलोवेरा में विटामिन ई है, इससे बालों का गिनाहता, बालों की कमजोरी, बालों जो छोकरे लोग को भी, एक 22 से 25 से 30 ऐसी उम्र वाले को भी बाला झड़ जाती रहती, गिर जाती रहती, उस ऐसे लोगों को ये एलोवेरा जेल, कोकोनट ऑयल, खोपरे का तेल में मिलाकर लगाने से बालों झड़ना कम हो जाता है, स्किन को बहुत अच्छा है। रात में सोने से पहले एलोवेरा जेल रात में चेहरे को लगाकर, पांवों को लगाकर सो जाने से सुबह उठ के धो लेना है, सबसे अच्छा रहता है। ये काली सेम रहती, मुंह ऊपर कालापन रहता, बहुत से लोगों को काला सा, ऐसे लोगों को ये लगाने से कम हो जाता है। ये बहुत, जब समर का सीजन स्टार्ट होया है, समर सीजन में बहुत से लोग बाहर जाते हैं, सन क्रीम जैसा काम करता है। बाहर गए तो चेहरे लाल चेहरे रहते बहुत से लोगों के, ये सनस्क्रीन से जब से ये झुलियाँ पड़ जाती हैं फेस में, इसलिए ये एलोवेरा जेल लगाने से कम होता है। एंटी ऑक्सीडेंट है, इसलिए ये बालों को, स्किन को सॉफ्ट कर देता है। फेस के कालापन हो तो एलोवेरा जेल लगाने से कम होता है। एलोवेरा हमारे फेस को नुकसान नहीं करेगा, फायदा ही करेगा। एलोवेरा से बहुत से फायदे हैं, बहुत से गुण हैं, इसमें कोई भी साइड इफेक्ट्स नहीं है। मेकअप के पहले भी ये एलोवेरा जेल मॉइस्चर लगाते हैं, ज़रूर यूज़ करिए। ये कंपनी का है, एलोवेरा कंपनी का एलोवेरा जेल एनरिच्ड विथ एलोवेरा 500 ग्राम है। वर्जिनल है तो पूरा हरा देसा नहीं रहता, पूरा ग्रीन नहीं रहता, थोड़ा ग्रीन कम रहता, उसमें पहचान सकते हैं। बहुत सी कंपनी से ये कंपनी बरती हैं, फेस पे कालापन हो, फेस पे रकम मारी, कालापन चले जाएगा, सॉफ्ट बना देगा, स्मूथर बना देगा। ये फेस में बहुत जिन्हें झुलियाँ आती, उम्र होते होते झुलियाँ आती रहती फेस में, झुलियाँ आने से, ये लगाने से ये लोग स्मार्ट जैसे दिखते हैं। बहुत से फायदे हैं इसमें, इसे ज़रूर यूज़ करें। फेस को सॉफ्ट कर देता है, नरम कर देता है, बहुत अच्छे गुण है, ज़रूर यूज़ करें। नमस्ते। ఈరోజు మనము కలబంద అలోవీరా జెల్, దాని తెలుగులో కలబంద అని అంటారు, ఇదేంటంటే ఔషధాల రాజు అని కూడా అంటారు దీన్ని. వయసు పెరగటం వల్ల వచ్చే ముడతలను తగ్గిస్తుంది. ముఖ్యంగా ఏంటంటే వయసు పెరిగే కొద్ది ముడతలు వచ్చేస్తుంటాయి, మొహంలో ముడతలు వచ్చేస్తుంటాయి, దాన్ని బాగా ముడతలను తగ్గించొస్తుంది. ఇదేంటంటే డైరెక్ట్గా మనము అలోవీరా జెల్ని డైరెక్ట్గా ముఖం మీదకి అప్లై చేసుకోవచ్చు. మీ ముఖంపై ఉన్న మంగు ఉంటుంది, చాలామందికి మంగు, నల్లగా మంగు ఉంటుంది, అవన్నీ మంగు పోద్ది.
ఈ బుల్లి వచ్చి తగ్గిన వాళ్ళు కూడా ఇది పూచిన దానివల్ల కొద్దిగా ఎర్రమచ్చలనే ఉంటాయి, అవి కూడా తగ్గిపోతాయి. దీన్ని చాలామంది వాడి ఉన్నారు. ఆ విధంగా ఏంటంటే బ్లాక్ మచ్చలు ఉంటాయి, కొంతమందికి ఏంటంటే బ్లాక్ మచ్చలు వచ్చేస్తాయి మొహం మీద. అటువంటి వాళ్ళు వాడినందుకు కూడా చాలా చక్కగా పనిచేస్తుంది. క్రమేపీ అది పూస్తుండటం వల్ల రాత్రి హాయిగా పూసేసి ఉదయించి ఫ్రెష్గా మొహం కొడుకోవచ్చు. దానివల్ల క్రమేపీ తగ్గుతుంది. నీళ్ళు చాలా మంచి ఔషధ గుణాలు ఉన్నాయి, విడిగా కూడా దొరుకుతాయి. ఇదేదైనా జిల్లాంటే కంపెనీ వాళ్ళు తయారు చేస్తారు కాబట్టి ఫ్రెష్ అది, ప్యూర్ అది. ఈ కంపెనీని వాడుతున్నాం మేము, ఇంట్లో కూడా వాడుతున్నాము. ఎవరు చాలా రకాల కంపెనీలు ఉన్నాయనుకోండి, ఎవరికి నచ్చింది వాళ్ళు. అయితే ఏంటంటే ఇది మచ్చలు మంగు అనేది ముఖ్యంగా నల్ల మంగు ఉంటుంది మొహం మీద, అవి తప్పకుండా తగ్గిపోద్ది. దీంట్లో అయితే అలోవీరాలో జెల్, అలోవీరా జెల్ తీసుకుని కొద్దిగా నిమ్మరసం కలుపుకుని తలకని స్నానం చేస్తే మనకు డాండ్రఫ్ చుండ్రు అనేది తగ్గిపోద్ది, తప్పకుండా తగ్గుద్ది. దీనికి ఒక దివ్యం అన్నమాట ఇది. ఇది తప్పకుండా గ్యారంటీగా ఈ షాంపుల గింపుల కన్నా ఈ అలోవీరా కొద్దిగా నిమ్మకాయ రసము రెండు కలుపుకుని తలకని పట్టిస్తే వారానికి ఒకసారి చుండ్రు అనేది గ్యారంటీగా తగ్గిపోద్ది అనేటువంటి అనుమానం ఏం పడలేదు. ఈ వయసు పెరిగే కొద్ది మొహంలో ముడతలు వస్తుంటాయి. ముడతలు అంటే ముసలి ముసలి తల్లిలాగా మొహంలో ముడతలు వస్తుంటాయి. కొంతమందికి అయితే 40 సంవత్సరాలకే ముడతలు వచ్చేస్తాయి. ఇదేంటంటే అప్పుడు ఏంటంటే మరీ ఓల్డ్గా కనపడుతున్నారు. అటువంటి వాళ్ళు ఇవి రాసి కానీ ఇప్పుడు డైరెక్ట్గా పెట్టేయచ్చు. లేదు కొద్దిగా పసుపులు కలుపుకున్నా పర్వాలేదు, డైరెక్ట్గా పెట్టేసి ఇంకా మంచిది. ఇవన్నీ తగ్గుతూ ఉంటాయి. దీనిలో ఏంటంటే అలోవీరాలో జెల్లో, అలోవీరా జెల్లో ఈ విటమిన్ ఈ ఉంది. దీంట్లో ఏంటంటే కొబ్బరి నూనె అలోవీరా జెల్ కలుపుకుని తలకు పడిస్తే చిగుళ్ళు గట్టిపడుతుంది, జుట్టు పెరుగుతుంది, హెయిర్ లాస్ తగ్గుతుంది. ముఖ్యంగా ఏంటంటే చాలామందికి వయసులో చిన్న కుర్రోళ్ళకే హెయిర్ లాస్ జరుగుతుంటుంది. 22-23 సంవత్సరాలకి హెయిర్ లాస్ జరుగుతుంటుంది. అటువంటి వాళ్ళు ఏంటంటే ఈ అలోవీరా జెల్ని కొద్ది కొబ్బరి నూనె, ప్యూర్ కొబ్బరి నూనె తీసుకుని కలుపుకుని తలకు పట్టిస్తే కుదుళ్ళు గట్టిపడతాయి. కుదుళ్ళు గట్టిపట్టమే కాకుండా వెంట్రుకలు రాలిపోవటం అనేది తగ్గుతుంటుంది. అందువల్ల ఏంటంటే దయచేసి ఇది వాడండి. ఇది కలబంద, ఇది యాంటీ యాక్సిడెంట్ ఉంది దీంట్లో, చాలా చక్కగా పనిచేస్తుంది. అందుకని ఏంటంటే ఇవన్నీ ఏంటంటే మంచి మంచి వస్తువులు, మనం ఏంటంటే తప్పకుండా వాడాలి ఇవన్నీ. ఇప్పుడు చాలామంది ఏంటంటే ఎండలో పోగానే స్కిన్ కూడా ఎరుపు స్కిన్ నల్లగా మారుతుంటుంది. అటువంటి వాళ్ళు కూడా ఈ కొద్దిగా పైన అప్లై చేసి ముఖం మీద అప్లై చేసి బయటికి పోతే ఏంటంటే కొద్దిగా ఎర్ర ముఖం నల్లబడకుండా కొద్దిగా కాంతిహీనం కాకుండా ఉంటుంది. చాలా మంచి ఉపాయాలు ఉన్నాయి. దీని మొదలేందంటే ఔషధాల రాజు అని అంటారు దీన్ని. చాలామంది ఇళ్లలో కూడా ఈ దోషాల కింద ఇవన్నీ ఉండకుండా పెంచుతుంటారు. మొక్కలు కుండీలు పెట్టుకుని పెంచుతుంటారు కలబంద చెట్లని. మంచిది ఇది, చాలా మంచిది. డాండ్రఫ్ తగ్గటానికి నిమ్మరసం వేసుకుని తలగని స్నానం చేస్తే వారానికి ఒకసారి డాండ్రఫ్ అనేది తగ్గిపోద్ది. ఈ కుదుళ్ళు గట్టుపడాలన్నా, జుట్టు పెరగాలన్నా, హెయిర్ లాస్ కాకుండా ఉండాలన్నా కొబ్బరి నూనెలో కలిపి వాడితే చక్కగా పనిచేస్తుంది. అందుకని మీ ఇష్టం వచ్చిన తీసుకోవచ్చు. అదే అంటే ప్యూర్ గ్రీన్గా ఉందనుకోండి కలర్, ఇది అలోవీరా జెల్లు, అది ఒరిజినల్ కింద కాదన్నమాట. అది తేడా ఉంటుంది. ఏంటంటే ఒకసారి చూడండి, గ్రీనిష్ కంప్లీట్ గ్రీన్ ఉండకూడదు, కొద్దిగా ఇదిగా ఉండాలి. మరీ మొక్క కంప్లీట్ గ్రీన్ ఉంటే అది లేక కలిసి ఉంటుంది. అందుకని ఏంటంటే కంప్లీట్ గ్రీన్ అనేది ఉండకూడదు. మంచి స్మెల్ ఉంటుంది, మంచి కంపెనీలు తయారు చేస్తారు. అందువల్ల ఏంటంటే చూసి జాగ్రత్తగా మీకు నచ్చిన కంపెనీ మీకు ఏదైతే నచ్చుద్దో అదే వాడండి. ఎవరికి ఇష్టం వాళ్ళది, ఎవరి కంపెనీ వాళ్ళది, ఎవరికి ఇష్టం వచ్చింది వాళ్ళు వాడుకోవచ్చు. అయితే వాడితే మంచిది. దీనికి ఏంటంటే లాభాలే ఉన్నాయి, కానీ దానివల్ల సైడ్ ఎఫెక్ట్స్ కానీ అటువంటివి ఏమి లేవు. వాడిన వల్ల మంచిదే స్కిన్ని, మన ముడతలు పడకుండా మనకేంటంటే బాగా ఫేస్లో కాంతివంతం చేస్తుంది. చాలామంది మేకప్ చేసుకునే వాళ్ళు కూడా ముందు దీన్ని వాడతారు, చాలా రకాలుగా ఉపయోగిస్తుంటారు కాబట్టి అందరూ దయచేసి వాడండి. ఈరోజు ఏంటంటే ఈ యొక్క కరోనా వైరస్ వల్ల దాదాపు అందరం ఇళ్లలోనే ఉన్నాము. ఇళ్లలో జాగ్రత్తగా ఉండండి, వేడి నీళ్లు తాగండి,
వేడినీళ్లు ఉదయం ఒకసారి, మధ్యాహ్నం ఒకసారి, రాత్రి ఒకసారి వేడినీళ్లు తాగుతూ ఉండండి. వేడినీళ్లు తాగడం వల్ల అది కొద్దిగా రాదని చెప్పేసి కొంతమంది డాక్టర్లు శాస్త్రవేత్తలు అంటున్నారు. దయచేసి వేడినీళ్లు తాగుతూ ఉండండి, ఆరోగ్యాన్ని కాపాడుకోండి. దయచేసి మన కోసం మన ప్రభుత్వం బయటకు వెళ్ళొద్దన్నారు కాబట్టి బయటకు వెళ్లకుండా ఇంటి పట్టున ఉండి హాయిగా కిటికీలు తలుపులన్నీ తీసిపెట్టండి. గాలి వల్ల వచ్చేది కాదు కాబట్టి మన ఇంట్లో తలుపులు వేసి కూర్చుండి. కార్బన్ డైఆక్సైడ్ అనేది బయటికి పోదు. కార్బన్ డైఆక్సైడ్ బయటికి పోవాలి, ఆక్సిజన్ లోపలికి రావాలి, ఇంట్లోకి రావాలా, మంచి చల్లటి గాలి వస్తుండాలా. జాగ్రత్తగా ఉండండి. కొద్దిగా దగ్గు, జలుబు, జ్వరం వచ్చినా కూడా డాక్టర్ని సంప్రదించండి, ఆరోగ్యాన్ని కాపాడుకోండి. ఎవరికి వాళ్ళు జాగ్రత్త వహించాలా, మన కోసం, మన బాగుకోసం, మన దేశం, మన దేశ ప్రధాని గారు, ఆంధ్రప్రదేశ్ ప్రభుత్వము, తెలంగాణ ప్రభుత్వము ప్రత్యేక శ్రద్ధ తీసుకుని బాగుపడాలని. ఇప్పుడు ఇటలీ ఉంది, ఇటలీ ఎంతో ధనవంతుల దేశం, డబ్బు చాలా ఉంది, కానీ ఎక్కడికక్కడ శవాలు గుట్టలుగా పడి ఉన్నాయంట. శవాలన్నీ ఈ దానం చేసేవాళ్ళే దొరకలేని పరిస్థితిని అన్ని టీవీల్లో అన్ని చోట్ల చూస్తున్నాము. అందుకోసం ఎవరి ఆరోగ్యాన్ని వాళ్ళు జాగ్రత్తగా కాపాడుకోండి. దయచేసి ఇళ్లలో ఉండండి. ఏం పర్వాలేదు, ఒక పేదవాళ్ళు అయినా పాప అన్నానికి ఇబ్బంది పడుతుంటారు, ఏం చేస్తాం, ఇక తప్పదు. మన ప్రాణం కాపాడుకోవాలనుకుంటే తప్పకుండా ఇంట్లో ఉండాలి, ఎందుకంటే మన కోసమే. మన కోసం ఆ పోలీసు వ్యవస్థ కూడా ఎంతో పనిచేస్తుంది, డాక్టర్లు, నర్సులు, ఆరోగ్య శాఖ వాళ్ళు ఎంతో సేవ చేస్తున్నారు. ఎవరి కోసం, మన కోసం. వాళ్ళ ప్రాణాలు తెగించి మన కోసం, మనల్ని కాపాడటానికి కోసం వాళ్ళు రాత్రి మోళ్ళు కష్టపడుతున్నారు. అందువల్ల ఏంటంటే వాళ్ళ మాట విని, ప్రభుత్వ వాళ్ళ మాటలు కూడా విని, పెడచివిన పెట్టకుండా బజార్లో వచ్చి రోడ్ల మీద పని బాట లేకుండా ఊరికి అనవసరంగా తిరగకుండా ఇంటి పట్టునే ఉండి అందరినీ కోరుకుంటున్నాను, అందరి ఆరోగ్యాన్ని కాపాడుకోండి. మీరు, నేను, ప్రపంచంలోని అందరము ఈ యొక్క కరోనా వైరస్ నుంచి రక్షింపబడాలని. మనకు ఎటువంటి ఇండియాలో కానీ వరల్డ్లో కానీ తగ్గిపోయి ఎటువంటి కరోనా వైరస్ వల్ల ఒక మరణం కూడా జరగకూడదని నేను మనస్ఫూర్తిగా దేవుణ్ణి, ఆ పరమాత్మని, అల్లాని ప్రార్థిస్తున్నాను. అందరికీ మీరు జరగాలని, మీకు నాకు అందరి ఆరోగ్యాలు బాగుండాలని, అందరం హ్యాపీగా ఉండాలని, తొందరలో మనకు కూడా బయట తిరిగే స్వేచ్ఛ రావాలని అందరినీ మనస్ఫూర్తిగా కోరుకుంటున్నాను. నమస్తే.